నమస్తే. రచ్చబండ కార్యక్రమానికి సుబ్బలక్ష్మి అనే దంపతులు వచ్చారు. వాళ్ళకి చాలా ప్రాబ్లమ్స్ ఉన్నాయంట. కానీ మనం అన్నీ క్లియర్ చేసి వాళ్ళని ఒకటి చేసి పంపిద్దాం. చెప్పమ్మా, మీకు ఏమైందో చెప్పు. ఏం చెప్పేనా, నాకు పెళ్ళై 2 ఏడాదిలాయా. అప్పటి నుంచి వీడు ఫుల్గా తాగి వచ్చేసింది. నన్ను బాగా కొట్టేదినా. నేను ఆడ ఈడ కూలి పనులకు పోతానా, వస్తాను. 4 రూపాయలు ఎత్తిపెట్టి దాన్ని కూడా ఇడిచలేదునా. అంతా పెరుకోపోయిస్తాడు, తెచ్చుకోపోయిస్తాడు బింగ్ బాక్స్ లో పెట్టి. సరే నా మొన్న ఒక దినమో ఇట్లా తాగి వచ్చి నన్ను చంపేస్తానని చెప్తాను. సతే చేతులు కాళ్ళు 2 పెట్టి అట్లా కాదు. నువ్వు చెప్పేది ఏమంటే 2 చేతులు గిరికిడేసినావు అనుకో, వాడు ఆడపోయాలి దీడపడి ఉంటాడు. అన్నా తాడేసి కెట్టేసి తెంపుకోపోయినాడు. పోమ్మా, నువ్వేరా నూలు దారంలో కెట్టింటావో దానికి ఒకటి తెంపుకోపోడు. చెప్పేది నువ్వు ఈ సతే బాగా టేన్పూర్లో కెట్టేసి పెట్టు, ఆడపోయాలి తోడుచున్నాడు. నా అట్లా కాదన్నా, నేను తాడేసి బాగా కెట్టినిందే. వీడు తాగిండే దీంట్లో తెంపుకొని పోసినాడు. నాకు కావాలంటే మా మామ అడు కూర్చోన్నాడు కదా, మా మామని కావాలంటే అడుగు, కావాలంటే అడుగు. నేదేమన్నా తప్పుందేమో అడుగు, పోనే. నన్ను ఎప్పుడు ఇట్లా బాధ పెట్టేదోడు. సరేగానే మీ ప్రాబ్లం అంతా ఇప్పుడంతా క్లియర్ చేసేదానికి అయ్యలేదో. నెక్స్ట్ వారం వస్తాను, అప్పుడు మీ ప్రాబ్లం అన్నీ క్లియర్ చేస్తాను. సరే, ఉంటానప్పా.